อ้ กำลังแหมๆ งามทุกคนนี่ ปิ้งปลาเสื่อมเนาะ มาแล้วทุกคน มาแล้ว นี่ ปลาเสื่อมตัวใหญ่หนึ่งนี่ ทุกคน เพิ่นขึ้นใส่กระโต้มุงเขาก็แล้ว เอาอีกแล้ว เอาอีกแล้ว เบิ่ง บ่าวสำรองสิเข้าไปย่อเบิ่งเนาะ ลุ้นแล้วกันทุกคน หลังนี่ทุกคน หลุดแล้วทุกคนเอ้ย โอ้ย กะปู กะเพาะกะปูเนาะ ปู นี่ สบายดี สบายดีตอน 4 โมงแลงเนาะทุกคน คือตอนนี้บ่าวสำรองว่าสิไปใส่เบ็ดนะทุกคน ตอนนี้เนาะ หลังจากที่พวกเขาพักผ่อนแล้วเนาะ ไปกับสาวตูนเพิ่น โอ้ สาวตูนเพิ่นย่างก่อนแล้วเนาะ สาวตูนเพิ่นสิเกี่ยวหญ้าถ่าบ่าวสำรองเนาะ เกี่ยวหญ้าเมือให้งัว งัวตัวอยู่เฮือนอีก งัวเถิกเฮาเนาะ แล้วบัดนี้บ่าวสำรองนี่สิไปเลาะใส่เบ็ด จักสิถืกบ่ถืกแล้วทุกคนเอ้ย ก็สิไปเลาะเบิ่งนำกันเนาะ แล้วบ่าวสำรองก็ว่าสิไปยามมันเบ็ดตัวที่เฮาใส่ไว้เลยทุกคน เพราะว่าเบ็ดตัวเฮาใส่ไว้หั่นก็สองหลังเลยทุกคนเอ้ย เฮาสิไปยามอีก แล้วก็สิไปใส่เพิ่มอีกเนาะ 18 หลังเนาะ เบ็ดเฮา 20 หลัง ใส่ไปแล้วสองหลัง บ่าวสำรองยังบ่ทันได้ไปยามเทื่อเนาะ ว่าสิไปตอนนี้แหละเนาะ ไปลุ้นไปชมนำกันทุกคน มาฮอดแล้วทุกคน เดี๋ยวเฮาสิมายามเบิ่งหลังที่เฮาใส่สองหลังอยู่แถวนี้ก่อนเนาะ มิดสมอยทุกคนเลย โอ้ย บ่กระดุกกระดิกซ้ำ พุ้นหลังหนึ่งเนาะ หลังหนึ่งอยู่หั่นกับสมอย ไอ้เหยื่อขี้กระเดือนไป ปรับตัวเท่านี้แหละ มาตกกระพังอีกที ไปทีนี้เนาะ ทุกคน เพิ่นขึ้นใส่กระโต้มุงเขากำลังสิใส่เบ็ดนะทุกคนเนาะ โอ้ บวบขึ้นแล้ว โอ้ จากเฮาใส่ไปแล้วก็สุดลำห้วยนะทุกคนเนาะ เฮาก็ย่างลบมา เฮาสิข้ามไปใส่อยู่ฝั่งนั้นเนาะ นี่ หลังตัวนี้เริ่มดึงแล้วทุกคน เดี๋ยว คือสิแม่นเพิ่นกำลังดึงซื่อๆ ทุกคน ยังบ่ทันได้คาบ ยังบ่ทันได้กลืนดอกเนาะ เดี๋ยว เอาอีกแล้ว เอาอีกแล้ว เบิ่ง บ่าวสำรองสิเข้าไปย่อเบิ่งเนาะ ลุ้นแล้วกันทุกคน ว้าย ยังบ่ทันได้ทุกคนเอ้ย ดึงซื่อๆ อ่ะ ไป หลังจากที่เฮาใส่เบ็ดแล้วเนาะทุกคนเนาะ เฮาก็เลาะยามลบมา แต่ก็ยังบ่ทันมีหลังใดถืก ยังบ่ทันได้มีหลังใดมาให้เฮาจักเทื่อเนาะ มีแต่เฮาสิปะเหยื่อกระปุงเหยื่อไว้อยู่ในหลังตัวทำอิดนี่เนาะ เพราะว่าเฮาสิไปเกี่ยวหญ้าให้งัว แล้วก็หลังจากเกี่ยวหญ้าโดนเติบจั่งสิกลับมายามใหม่ทุกคน ไป เมื่อยแล้วทุกคนเอ้ย เกี่ยวได้เต็มสอบเลยเนาะ บ่าวสำรองสิไปหายามเบ็ดก่อนจักหน่อยเนาะ จั่งสิเมือเอาเครื่องแล้วก็สิกลับบ้านเนาะบัดนี้นะ ไป พู้นสตูนเพิ่นย่างก่อนละ เฮายามมาฮอดหลังที่สี่แล้วเนาะทุกคน ที่ห้าแล้วเนาะ มิดสมอยทุกคนเด้อ บ่มานให้ โอ้ย ฮะ ไป เลาะต่อ ไปยามหลังใหม่ หลังที่หกที่เจ็ดเลยนะทุกคน แต่หลังนี้แปลกๆ ทุกคน คือไปทางไหนวะ โอ้ย เพิ่นดึงไปเกี่ยวซื่อเนาะ เพิ่นดึงเหยื่อไปเกี่ยวซื่อ ฮะ บ่ถืก ดึงเหยื่อไปเกี่ยวใหม่ซื่อเนาะ หลังนี้ทุกคน หลุดแล้วทุกคนเอ้ย โอ้ย กะปูกะพ้อกะปูเนาะ ปู นี่ เบ็ดบ่าวสำรองกินหนมลงเนาะ เกี่ยวคันเบ็ดอยู่ โอ้ หลุดแล้ว บ่ได้ทุกคนเอ้ย บ่มาน บ่มานให้จักโตเลยทุกคนเอ้ย มีแต่สิเมือผูกงัวแล้วก็สิกลับบ้านทุกคน เบ็ด 20 หลังเนาะ บ่มีละ สบายดีตอนเช้าทุกคน ล่าสุดฝนตกเมื่อคืนนี้ทุกคน น้ำหลาย ทางสิไปเมือนานี่น้ำหลายเลยเนาะ น้ำลัดบ้าน ส่วนสิได้พาไปเนาะ ว้า น้ำหลายอีหลีทุกคนเอ้ย โอ้ น้ำไหลแฮงเนาะ เราต้องได้ย่างพาตัวนี้เนาะ เพราะว่าเส้นทางมันหลีกบ่ได้ หลีกก็ได้โค้งไกลเลย หลายกิโลพุ้นละ 5 ถึง 6 กิโล กว่าสิฮอดนา ขึ้นไปเทิง สลาลอยหมดเลย ไป ลอย สลาลอย เช็ด เอาเช็ด ครับ เอาเช็ด โอ้ ลอยมา เช็ด เช็ด เดี๋ยวไว้ โอ้ย บ่ย่านดอก โดด โดด เอิ่ม เบ้อ เออ โดดเก่งเว้ย โอ้ น้ำท่วมหมดแล้วเบ็ดเนาะ หาเห็นอยู่บ่ จักจะใส่วังได้จืออยู่บ่ล่ะ ตัวนี้นั่น ตัวที่เศร้าครับ ลองดูเด้อ เป็นไงนะ ซ่าน่ะ เฮ้ย มาแล้ว มาแล้ว ปลาอีหยังน่ะ มาแล้ว มาแล้วทุกคน มาแล้ว นี่ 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 ปลาเสื่อมตัวใหญ่หนึ่งนี่ ปลามันอีหลีเนาะ โอ้ ตายแล้ว คัก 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 นี่ มาแล้ว สำรองมาแล้ว หลังจากวานนี่บ่ได้โฟโต้เนาะ มื้อนี้มาแล้ว ได้หนึ่งโต ไป ยามหลังต่อไปอีก โอ้ กำลังแหมๆ งามทุกคนนี่ ปิ้งปลาเสื่อมเนาะ สิไว้กินข้าวเที่ยงตอนของมื้อนี้เนาะ เพราะว่ามื้อวานนี้เฮาใส่แล้วมันบ่มานทุกคนเอ้ย บ่ได้โฟโต้ ใส่โตหนึ่งก็บ่ได้ บ่มานให้อีหลีวานนี้ เห็นบ่อน เห็นพอกอยู่เนาะ แต่ก็บ่ถืกเบ็ดเฮาเนาะ บ่กินเหยื่อเฮา บ่าวสำรองก็เลยใส่ปะไว้ข้ามคืนเนาะ มามื้อเช้าไปยาม น้ำท่วมเบ็ดทุกคนเอ้ย มีหลังเดียวเนาะ มานให้ ได้ตัวเดียวหั้นแหละ ก็คือตอนนี้แหละ คือปิ้งอยู่นี่เนาะ สิไว้กินเที่ยงของมื้อนี้เนาะ มา มาทุกคนเด้อ กินข้าวนำบ่าวสำรองมา บ่มีหยังหลายมื้อนี้ ปิ้งปลาตัวเดียวทุกคนเอ้ย กับหมากแตงน้อยเด้เนาะ เก็บมาอยู่กับสวนเนาะ ไป กินข้าวนำกันมา ปิ้งปลาคุณ บรรยากาศดีๆ ทุกคนเอ้ย ลมเย็นสวยๆ อยู่เนาะ กินข้าวอยู่กลางทุ่งนา กินอิ่มเลยทุกคนเอ้ย บาดนี้ ขอขอบใจทุกๆ คนเนาะ FC ทุกๆ คนที่เข้ามาชมคลิปของบ่าวสำรองบ้านป่า ตั้งแต่ต้นจนจบเนาะ เพื่อเป็นแรงบันดาลใจให้บ่าวสำรองได้เฮ็ดคลิปใหม่ๆ ออกมาอีก สำหรับคลิปนี้บ่าวสำรองสิจบไปเพียงเท่านี้เนาะ สิพักผ่อนก่อนทุกคน ขอขอบใจ